สายน้ำและเวลา ผ่านไปไม่ไหลย้อนกลับ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณของพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมยังพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิอันหมดจดและงดงาม โดยเสียงกล่าวของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สามายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกตนทุกองค์ และขอเจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา อันมีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา โยมป้อโยมแม่ ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดตามฮับฟังธรรมะยามดึก ทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ทุกคืนวันพุธ โดยการส่งลิงก์สัญญาณไป ณ อาคารสถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุแห่งนี้ ผู้มีความมุ่งหวังในการเผยแผ่พระธรรมคำสอนของพระพุทธองค์ โยมป้อโยมแม่ ตุ๊เจ้าก็กึ๊ดเติงหาโยมป้อโยมแม่ 2 วันแล้ว บ่ได้ออกตางรายการวิทยุตาง 96 กองเมื่อเถิงคืนวันพุธ ก็จะได้อู้ได้จ๋า ง่อมเหมือนกั๋นนะ โยมป้อโยมแม่เนาะ วันนี้ก็เป๋นเตสน์ธรรมวัตร ในธรรมพื้นเมืองล้านนา เป๋นธรรมคำสอน มีวันนี้บอกว่า คำรหัสมีอยู่ อย่าได้ให้ใครรู้เป๋นสอง ก็เดี๋ยวก็ ป้อหนานสายัณ ได้นำโยมป้อโยมแม่ไหว้พระ วันนี้เป๋นวันศีลวันพระตวยเนาะ พุธหน้านี่ก็จะเป๋นเป็งพุธเนาะ ศรัทธาญาติโยม โยมป้อโยมแม่ก็จะไปลืมกั๋นเนาะ จะไปลืมเนาะ อากาศสดใส อากาศเย็นสบาย นี่แหละเป๋นสัจธรรมตี้เฮาจะหันว่าทุกสิ่งทุกอย่างมันมีความเที่ยงแท้และแน่นอน เอาป้อหนานมาแล้วเนาะ ครับ กราบไหว้สาเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ สารภีฝนตกก่อฮะ โอ้ แม่เจ้า ลูกวัดมาตกนักเหมือนกั๋นท่านพระคุณเจ้า ปอจุปอเย็นอยู่ครับ โอ้ ตกทั่วเหมือนกั๋นเนาะ ครับ ไหว้สาครับ มันเถิงฤดูกาลไปละท่านพระคุณเจ้า เจ้า มันโบราณบ้านเมืองไปละครับ ท่านเจ้า ต่อไปก็จะได้ไหว้พระนบธรรม ขอป้อแม่ศรัทธา นักศีลนักบุญ ตี้มีจิตใจ๋ใฝ่ในศีลในธรรมทุกท่านทุกคนครับ ได้ไหว้พระพร้อมกั๋น อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูช ยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพา ขะนะมะกะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับต่อไปขอทุกท่านตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา ด้วยเมตตาธรรม ท่านเจ้าท่านพระครูไพศาลสุตตกร จะได้เป๋นองค์เมตตาแสดงธรรมครับ นะรา นะรินโท ปะเวโร ทาเปโต มุนิราสะ ธัมมัง ธัมมะมุตตะมัง ธัมมะเตสิตัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ เพราะนั้นเตสน์ธรรมจบแล้ว ก็เดินมาสนทนาในเรื่องพระอุปคุตคุยกั๋นเนาะ ครับ ครับ ไหว้สาครับ ท่านเจ้าครับ เจ้า เอา โยมป้อโยมแม่ ตั้งจิตตั้งใจ๋ฮับฟังธรรมเตสนาเด้อ เป๋นธรรมะกำสอน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะถา วาริวะหา ปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันหุ้มใฝ่ตังบุญ เปื้อหื้อหนุนส่งตุ้มโจก จากลุ่มเมืองคน ไปเกิดบนจั๊นฟ้าของเขตราเมืองสวรรค์ จึงปากั๋นมวลหมู่ มานั่งอยู่ฟังธรรม จงได้จักจ๋ำแต่ตนตี้สืบสนตวยไป แป๋งใจ๋ใสจื้นจอย ตวยต๋ามถ้อยกองธรรมบัดนี้แต่เติม กิระดังเฮาจะฮู้มานี้ เฮานักปราชญ์เจ้าอดีตาจะสอนมา แต่ไทยได้จ๋ำไว้สนใจ๋ว่ากำรหัสได้มีอยู่ อย่าหื้อคนฮู้ปอสอง จะเป๋นกองหื้อได้ร้อนเดือดไหม้มามองผ่าน ดั่งกำโบราณกล่าวจี้ไว้ เป๋นตี้พิจารณาว่าเมื่อนานมาเมื่อก่อน สัตว์อยู่บ่อนดงดอน ป ปู่ป่าจรแม่น้ำหมดเสี้ยงซ้ำ หลายหนย้อนหมู่คนบาปใบ้ ไปเซาะซ้ายเอากิ๋น สัตว์บนดินนั้นเล่า รอแต่กระต่ายเท้าเดียวดาย สัตว์อื่นต๋ายม้วยมอด บ่เหลือรอดแดนใด ในวังสายบวกกว้าง รอป๋าก็ค้างตั๋วเดียว วันนึ่งกระต่ายเตียวไปไก๋ ตี้หนองใหญ่วังสาย สัตว์ต๋าไปสันผ่อหัดป๋า ก็ผดมาขะมันจิงจ๋าต่อต้านต่อว่าดูราม ป๋าก็วังสายเป๋นสันใดนั้นไส้ มึงบ่ได้วำบาย ยามปู่ป๋าหลายมวลหมู่ บ่ค้างอยู่วังวน ย้อนหมู่คนบาปใบ้ เซาะไปเรียงสายตังวัน คนบ่หันแต่แลฮู้ มึงจึงได้อยู่สวัสดี จุ่งไขว่าทีกะจี หื้อแจ้งทีกิริยา ว่ามึงบ่มรณาม้วยมอด เอาตั๋วรอดสันใด กูหมายใจ๋ใค่ฮู้ ขอกล่าวอู้บัดเดี่ยว ป๋าก็เหลียวตอบเล่าว่า ดูรากระต่ายเท้าดงไพร กำรหัสในใจ๋นั้นไส้ ต้านสอนไว้เดิมมาว่า อย่าได้จากกล่าวอู้ หื้อคนฮู้ภายหลาย จะเกิดก๋ายเป๋นโต้ษอันหลายโหดเคืองกา กูนี้นาเกิดเล่าตุ๊กค่ำเจ๊าคืนวัน ว่าสัตว์ดงดันป่ากว้าง บ่หลอกค้างบนดิน เหตุคนเมาวินเซาะสาย ภาพเสียงค้อยดงไพร เป๋นสันใดมึงรอด ป๊นจากขอดมรณา มึงจุ่งจากกล่าวอู้ หื้อกูฮู้ต๋ามมี กระต่ายดงลีตั๋วเฒ่า ตอบเล่ากำไปว่ากำรหัสในใจ๋มีอยู่ บ่ควรอู้ปันภาย จะเป๋นภัยอันใหญ่หื้อร้อนไหม้เคืองกาม กระต่ายกับป๋าต่อถ้อยมีบ่น้อยหลายประก๋าน ต่างใจ๋บานจื้นสูม ผูกกั๋นเป๋นกู้สหาย แม้นจะต๋ายม้วยมางบ่ระห่าง เสียกั๋นต่างใค่ปันกล่าวอู้ หื้อได้ฮู้ต๋ามความในว่า เยียะสันใดจึงรอดบ่ม้วยมอดมรณา ป๋าก็จ๋าบอกเล่าว่า ดูราเจ้าสหาย ยามคนหลายมารอดเอาแหทอด ลงไปก๋างวังใส แม่กวางคาแล่นไปอยู่ข้างวังวน ก็ย่ำคนเซาะสอด กะตี้ข้างนอกวังใส ข้ากะแล่นไปไวว่อง ลี้อยู่ต๊องวังทานนะ แหมบ่า แหมบ่าลาน ต่อหน้าก็แล่นกว่าสัมปัน เอาตั๋วผ่านลี้ซ่อนอยู่ตี้บ่อนแคมวัง คนบ่หวังจักได้เอาเลี้ยงใส่ดังหมาย ส่วนสหายนั้นเล่าบ่ได้เข้ามรณา เยียะสันใดจะจุ่งจี๊หื้อแจ้งทีหันใส กระต่ายไขตันต่อว่า ดูราป๋าก็ตั๋วลวง ยามคนปั่นป่วงเซาะล่าต๋าม ด่านป่าดงไพร คานี้ไก๋ป่าใหญ่ มาอยู่ใก้เฮือนคน จามเขาเววนเซาะผ่อต๋ามตี้ หมอกองต๋าต๋ามแดนมา เขตใดอันอยู่ใก้เฮือนเขา ข้าบ่เศร้า เนิ่นจ๊าแล่นเข้าป่าดงตัน เขาปากั๋นจั่งได้เอาเลี้ยงไส้ดังหมาย ข้าจึงบ่ต๋ายมวยมอด ได้อยู่รอดสวัสดี ยามกั๋นต๋ายดงลีตันต่อกับป่า ก็วังวนยังมีคนผู้นึ่งไส้ พอกอยู่ใก้เฟยบาง ได้ยินยังกำกล่าว ฮู้รอดเต้าความใน ก็เลี้ยวไวไปสู่ยังตี้อยู่เคหา เอาแห่มาไวว่อง ตอดลงต๊องวางทาน บ่มาปอบ่นานแต่ไส้ ก็ได้ปะใหญ่ตังละ ตังหมายปากว่าต๋ายมวยมาง เยียะตั๋วกระด้างนิ่มเศร้า มันก็เอาป๋าใหญ่ไปวางไว้บนจาน บ่นานสักกาก มันก็ลงจากเคหา ยับกระต่ายมาแถมเล่า กระต่ายเฒ่าดงลี อุบายมีบ่น้อย แสงกั๋นก้อยมรณา มันนำมาวางไว้ตี้จิ่มใก้กับป๋า แล้วไก่กาละพาก ลงไปจากเฮือนมัน รีบผันผายบ่จ๊าไปสู่ต้านาที เปื้อขัดสีอาบน้ำ สำระพร่ำตั๋วต๋นแล้ว หอยหนปิ๊กปอกไว้หน้าออกเดินขึ้นมา อาแก๋งยังป๋าตั๋วใหญ่ ลาบกระต่ายเลี้ยงไส้ยามแลง ลาบกับแก๋มแก๋มเหล้า พร้อมลูกเต้าสหาย คนหญิงจายอยู่ใก้เตี้ยง อิ่มไส้เสมอกั๋น ยามมันขวัญกระพรากลงไปจากเคหา กระต่ายมืนต๋าสันผ่อหันป๋าก็วังวน แสงเยียะต๋นกระด้างอยู่ตี้จิ่มข้างตั๋วมัน จึงไขปันบอกเล่าว่า ดูราเสียวเจ้า สหายเฮาตังหลาย นิสัยต้านยับได้นำมา ย้อนได้จ๋ากล่าวอู้หื้อต้านฮู้ความใน โบราณไขลืมเล่าแต่ก่อนเก่าเมินมา ว่ากำรหัสนี้นา อย่าอู้หื้อได้ใผฮู้ปอสอง จะเป๋นกองหื้อได้ร้อนเอาไหม้เครื่องกาม สองลอลานี้เล่าละกำเก่าเดิมอ่อน จึงอาวรณ์ต๋ามกอย ตุ๊กข์จ่องหอยหัวใจ๋ เยียะสันใดนิสัยเฮาจะได้สวัสดี บ่ดับอินทรีย์มบหมู่ จีวิตจูบอันบ่นานไป ป๋าก็ไขตอบเล่าว่า ดูราเสียวเจ้าสหาย คนพญาภายนั้นไส้ บ่ใจ้เอาใจ๋ บ่ใจ้เอาใจ๋แก๋งกิ๋น เต้าใจ๋อาจินตัดรอด แล้วเอาตั๋วรอดโผยพาย ข้ากะนิ่งใจ๋สันดี บ่มีตี้สังกาม จักเอาตั๋วไก่กาละพาก หื้อป๊นจากตางต๋าย ส่วนสหายนั้นไส้ จุ่งเกินค่อยเร็วปาน อย่าหื้อมันใจ๋ อย่าหื้อมันใจ๋ถอย ได้ฝากย้อยดังใจ๋ กระต่ายก็ไขตอบถ้อยว่า ดูว่าเฮาฮู้แจ้งส่องดีหลี ผู้ผญาดีสักสวัสดิ์ ย่อมบ่อาจเมื่อมอน เฮาอาวรณ์แต่เฮา ย้อนอินดูเจ้าสหาย เตี้ยงจะต๋ายเป๋นแก่น บ่อาจจะแล่นพาหนี เหตุข้าบ่มีสักอัก จักแล่นหนีจากสันใด ป๋าก็ไขตอบถ้อยว่า บ่ถ้าต่ำก้อยมองขี ขาข้าบ่มีสักกาก ผญาข้าหากมีหลาย ขอสหาย ถ้าผ่อหื้อแจ้งต่อสายต๋า กั๋นใค่จ๋าเสียงขอด ป๋าก็ก้อยยอดวังใส ก็กิ่งลงไปบ่จ๋า ตกลงสิกหน้า นัดเดียวก็มีหั้นแลนา โส ปุริโส ส่วนจายคนนั้นเล่า กั๋นบอกเต้าคืนหลัง ได้หันยังป๋าใหญ่ตกลุ่มใต้เคหา มันกลับมาบ่จ๊าเปื้อล้างอัคคีมาเปื้อตม อันป๋าตกจมเสี้ยงค่อย มันกำได้นำไปสู่วังใสถ้ากว้าง เปื้อช่วยล้างกั๋นเสีย ป๋าตั๋วดีบ่จ๊าแล่นหนีกว่าสัมปัน มันเต้านั้นจุจันสันผ่อ เสียป๋าก็ได้บ่สมหมายกึ๊ดไว้ บ่ได้อิ่มใสตังวัง ก็รีบมายังตี้เก่า เปื้อแก๋งกระต่ายเล่าแด่เต้นป๋า หื้อเร่งดาขัวไม้สุมไฟไว้ บัดเดี่ยวมันรีบเร็วบ่จ๊า ถือมีดกาคมใส ย้อนหมายใจ๋ทก เอากงผ่ายังกระต่ายป๋าตั๋วต๋าย กระต่ายหมายฮู้ได้ กั๋นมาตี้ใก้ตั๋วมันก็ลุกหกพันไว้ว่องเข้าสู่ห้องครัวไฟ มันตวยไปตี้ใก้เอาค้อนไล่บุมตี๋กระต่าย ตั๋วดีไว้วาด ยามค้อนฟาดลงไปก็หลบไว้วะแว่น แต่บ่ตันแม่นดังหมาย หมอหายตะไหล หมอหายหลายใหญ่น้อยก็ตกยอบทอง ถมทอง เปียดปุ้งย้องหอยไว้ ก็ตกใส่ก๋องไฟลุกเร็วไววู่ไหม้ เป๋นไฟใหญ่เผาโลนโกลาหล มีก๋องเกิดใคว่ฮ้องอาณา กระต่ายดงหนาตั๋วกาก็แล่นกว่าเร็วปานเข้าดงตันเถื่อนทอง ป๊นจากห้องวำไว้ก็มีหั้นแลนา บัณฑิตโต อันว่าเจ้าน้อยนาฏหนุ่มเนา ก็จักนิทานเก่าปางหลังมาสอนยังลูกเต้า ต๋นผ่านเต้าเวียงใจ๋ หื้อหันใสแจ้งตี้ บ่มีตี้สังกา บ่มีตี้สังกา ว่ากำละหันนี้นา อย่าอู้หื้อคนฮู้ปอสอง บ่แม่นกองประเสริฐ ปาหื้อเกิดอันตราย ตังสองสหายก่อนเก่า คือกระต่ายเฒ่ากับป๋า ต่างได้จ๋ากล่าวอู้หื้อกั๋นฮู้ความใน คนจังไรอยู่ไกล กะรวดฮู้ค่อยอุบาย ยับสองสหายไปสู่ยังตี้อยู่เกหา ก๋านบ่มีพญาจบจอด เตี้ยงม้วยมอดเป๋นผี ขอศรัทธามีมวลหมู่ จุ่งพร่ำฮู้กะนิ่งใจ๋ อย่าหนีไก๋แนบเบากำสอนโบราณ จักจ้วยบานก้ำเจ้า อยู่เตี้ยงเต๊าสวัสดีแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังกำรหัส มีอยู่จะได้คนฮู้เป๋นสอง ก็บังคมสมเร็จเสด็จ เนื้อธรรมกำสอนวันนี้เป๋นธรรมนิทาน โยมป้อโยมแม่ ท่านผู้ฟัง วันนี้ตางเฟซบุ๊กก็มีตางแม่ทองคำ ทิวงศ์คำ แล้วคุณโยมจันจรัตน์เนาะ ตี้ฮับฟังตลอดจ๋นเถิงศรัทธาญาติโยมตี้อยู่ตางบ้านตางจอง ตี้ฮับฟังธรรมในวันนี้ ก็ขออนุโมทนาบุญตวยเน่อ เรื่องนี้ก็หมายเถิงแขกเขาว่า ความลับควรบ่ดีอู้สามคนขึ้นไป มันจะบ่เป๋นความลับ วันนี้ก็จะสนทนาธรรมกับป้อหนาน ครับ กราบไหว้สาครับท่านเจ้า ครับ ป้อหนาน ไหว้สาครับ ใก้จะเถิงวันวิสาขะ มันตรงกับแป๋งปุ๊ด เฮามาอู้เถิงประวัติของพระอุปคุต ป้อหนานปอฮู้ก่อฮะ ครับ ปอจะได้ฮู้ แต่ว่าบ่ปอพิสดาร ท่านพระคุณเจ้านิมนต์ท่านเจ้าจ้วยเสริมเติมต่อนะครับ เจ้า พระมหาอุปคุตนี้เกิดหลังพุทธเจ้าไปประมาณ 250 กว่าปี๋ครับ ท่านพระคุณเจ้า เจ้า ประวัติเดิมทีเนี่ยเปิ้นเป๋นลูกของป้อก๊าวานิช และก็มีความตั้งใจ๋ตี้จะบวช แต่บวชในยุครุ่นหลังๆ สมัยของพระเจ้าอโศกมหาราช ซึ่งก็มีเรื่องอยู่ว่า พระเจ้าอโศกมหาราชนี้เปิ้นได้สร้างพระธาตุเจดีย์ 84,000 หลัง เพื่อสืบทอดอายุพระศาสนา เปิ้นมีความเลื่อมใสในบวรพุทธศาสนา แต่ว่าก๋านจะตานพระธาตุ 4,000 หลังนั้นน่ะ กั๋วจะมีมารมาผจญพระสงฆ์ทั้งหลายทั้งปวง ก็มีความเห็นว่าขอหื้อพระเจ้าอโศกมหาราชเนี่ยได้ไปอาราธนายังพระมหาเถระองค์นึ่ง หรือว่าต๋นนึ่ง คือพระมหาอุปคุต ท่านได้บำเพ็ญฌานสมาบัติอยู่ตี้ก๋างสะดือทะเล ไปอาราธนา ก็มีพระสงฆ์องค์นึ่งตี้มีอภิญญาก็ไปอาราธนายังพระมหาอุปคุตตี้อยู่ตี้ก๋างสะดือทะเลนะ ซึ่งมาฮักษางานของพระเจ้าอโศกมหาราช ก็ได้กำอาราธนาแล้ว พระคุณเจ้าพระมหาอุปคุตก็ได้มาฮักษาในงานฉลองพระธาตุเจ้า 84,000 หลัง แต่ก็มีมารมาผจญจริงๆ ครับ โดยก่อนตี้จะมีมารมาผจญนั้น สหวดีมารมั้งก่อ มารตั๋ว ครับ ตี้ขัดขวางเจ้าชายสิทธัตถะเนาะ ใจ้ ใจ้ครับ มาร สหัสวดี พญามัสสวดีมาร ท่านพระคุณเจ้า ครับ ตี้เป๋นพญามาร มารนี้ก็เป๋นมาราธิราชตี้อยู่บนสวรรค์สูงสุดนะครับ คือสวรรค์ชั้นปรมิตมิสวดีนะครับ พระคุณเจ้า เจ้า แต่ยังมีกิเลสอยู่เนาะ ครับ ไหว้สาเจ้า แต่ซึ่งก็ยังมีกิเลสอยู่ แต่ว่าได้บำเพ็ญเพียรเถิงชั้นสูงสุด ขอแทรกหน่อย คือพญามารนี้ก็จะได้มาเป๋นพระเจ้าในโลกของเฮา แต่ว่าบ่ได้พยากรณ์ว่าจะมาในยุคใดครับ ตี้มีจื้อว่า พระสามิตรสัมมาสัมพุทธเจ้า ท่านพระคุณเจ้า เจ้า คือพญามารองค์นี้เนี่ย ตี้ได้ผละอานิสงส์แห่งก๋านตี้ได้อุปัฏฐากพระพุทธเจ้า พระนามว่ากัสสปะมั้งก่อ ครับ ไหว้สา ใจ้ครับ กัสสปะตกมา จุวันนึ่งได้ฟังธรรมของพระพุทธเจ้านามว่ากัสสปะ แล้วทีนี้พระราชาก็มีความเลื่อมใสใน องค์สมเด็จพระสัมมาสัมพุทธเจ้า ไหว้สาครับ กัสสปะนี้เหมือนกั๋น พระราชาอยากจะถวายภัตตาหารเพล แต่ก็มีอำมาตย์ผู้นึ่ง ตี้เกิดเป๋นสหบดีนี่ พญามารนี่นะ ไหว้สาครับ ก็คือตั้งใจ๋จะเอาข้าวไปถวายพระพุทธเจ้าก็เหมือนกั๋น แต่ ไหว้สา มีหมู่ทหาร เมื่อมีหมู่ทหารขัดขวาง แล้วแกก็ได้ตอบกับทหารว่า ก็จะไปถวายข้าวพระพุทธเจ้า ไหว้สาครับ เมื่อทหารได้ทราบข่าวประการเช่นนั้น ก็นำตั๋วของชายผู้นี้เนี่ยไปตี้แดนประหาร พระพุทธเจ้าพระนามว่ากัสสปะเนี่ย ก็ได้เนรมิตปรากฏก๋ายหื้อกับบุรุษผู้นี้ตี้จะถูกประหาร หื้อมีความเลื่อมใส สำรวมจิตก่อนตี้จะต๋าย ต๋ายแล้วแกก็ได้ไปเกิดในสหบดี แม่นก่อ ครับ จั๊นปะละ จั๊นหก จั๊นหก ครับ จั๊นตี้หก ไหว้สาต้านเจ้า เจ้า จั๊นหก แล้วก็ยัง เปิ้นเฮาว่ายังมีกิเลส ยังมีความอิจฉาริษยาอยู่เนาะ ครับ ก็เลยเป๋นพญามาร แล้วพญามารตั๋วผู้นี้ครั้งนึ่งก็ได้มาผจญยังเจ้าชายสิทธัตถะมาขัดขวาง แล้วต่อมาสมัยพระเจ้าอโศกมหาราช ก็คือได้แป๋งพระธาตุเจดีย์ 84,000 หลัง ไหว้สาครับ แล้วก็เป๋นสิ่งตี้จะหันได้ว่า พระองค์ก็อยากจะเฉลิมฉลอง ก็กั๋วพญามารต่างๆ นั้นมาคุยก๋านคิวงาน จะเป๋นพายุ จะเป๋นลม จะเป๋นอะหยังก็ต๋าม ก็เลยว่าเฮาจะเยียะอย่างใดดี ก็เลยปรึกษากับพระสงฆ์องค์ข้าเจ้าในยุคนั้น พระสงฆ์องค์ข้าเจ้าก็ได้มอบหมายหื้อพระสงฆ์องค์ข้าเจ้าผู้สำเร็จอภิญญา ได้ฮู้ว่ามีลูกป้อก๊าคนนึ่ง จื้อว่าอุปคุตผู้มีรูปงาม แล้วได้ฟังธรรมจากพระมหาเถระรูปนึ่ง ก็เกิดความเลื่อมใสในพระพุทธศาสนา ก็ได้บำเพ็ญจ๋นเป๋นพระอรหันต์ แล้วพระอุปคุตนี้บ่ชอบอยู่กับหมู่คณะ เลยด้วยความมีฤทธิ์ก็เลยไปอยู่ตี้สะดือเมือง โดยก๋านตี้ว่าแบกน้ำทะเล แล้วก็ยังวิหารแก้วต่างๆ นานาด้วยฤทธิ์ของตั๋วเอง แล้วพระสงฆ์ผู้มีอภิญญาก็ไปกราบอาราธนานิมนต์มา เพื่อมารักษายังก๋านยังงาน พญามารนี้ก็ได้มาเตก๋านเตงานต่างๆ แล้วก็ได้เนรมิตเป๋นเสือโคร่งตั๋วใหญ่ แล้วก็พระอุปคุตก็เนรมิตต๋นตั๋วนั้นใหญ่กว่า เป๋นพญานาค แล้วก็สู้กั๋นไปสู้กั๋นมาจ๋นเสือโคร่งนั้น อันนี้ปอเอาว่าไปก็คือถูกผิดพ่องเนาะ แล้วก็จ๋นพญามารนี่พ่ายแพ้เกิดขึ้น แล้วก็หนีไปอยู่ตี้ชั้นของตั๋วเอง แต่พระอุปคุตได้ลงทัณฑกรรมโดยก๋านตี้ผูกหมาเน่าติดคอพญามารต๋นนี้ พญามารต๋นนี้เนี่ย ไปขอพญาอินทร์ พญาอินทร์ก็บอกว่าบ่สามารถตี้จะแก้ไขปัญหาได้ เพราะพระเถระผู้นี้ผู้มีแห่งคำว่าอภิญญาอยู่มาก เลยแบกหมาเน่าไปมาไปมาอยู่ติดคอ ไปตี้ไหนก็บ่ได้ ก็เลยไปปรึกษายังท้าวสักกะ ท้าวสักกะก็บอกว่า หื้อไปขอขมายังพระอุปคุตเถระ แล้วท่านก็จะ หมาเน่านี้ก็จะบ่ติดคอ เมื่อลงมาแล้วยังมีแห่งคำว่าผยองอยู่ แต่พระอุปคุตนั้นก็หันประก๋านเช่นนั้น ก็เลยดึงผ้าพระคดไปมัดยังพญามารติดกับ เปิ้นฮ้องว่า เอาพระ ดอยเนาะ ไปละ ไหว้สาเจ้า เจ้า ได้มัดอยู่ 7 ปี๋ 7 เดือน 7 วัน จ๋นพญามารนี้มีจิตสำนึก แล้วกึ๊ดเถิงในองค์พระสักยโคดม พระสักยโคดมจะไปรวนนึกเถิงว่า พระพุทธองค์เนี่ย เฮาทำร้ายอย่างใดก็ต๋าม แต่พุทธองค์นั้นบ่เกยทำเฮาอย่างอี้ บ่เกยลงโต้ษเฮาอย่างอี้ แต่พระเถระผู้นี้ทำไมเถิงบ่มีความเมตต๋าเอ็นดู แกก็เลย พญามารก็บอกว่า ถ้าว่าเกิดชาติหน้าฉันใด ขอหื้อได้เกิดเป๋นพระพุทธเจ้า เฮาจะมีความเมตต๋าโปรดปรานหมู่เวไนยสัตว์ตังหลาย และก็นี้ก็คือเป๋นสิ่งตี้จะหันได้ว่าพญามารนั้นก็เถิงยอม ยอมแล้วพระอุปคุตนั้นก็ได้แสดงธรรม พญามารนั้นก็ยังได้บรรลุเป๋นพระอริยบุคคล ตี้จะรอเกิดเป๋นพุทธเจ้า ในภัททกัปไหนหมู่ไหน เปิ้นบ่ได้บ่งบอก แล้วจะหันได้ว่า พระเจ้าอโศกต๋อนแรก หันพระอุปคุตขึ้นมา ตะกี้เล่าข้ามไป หันพระอุปคุตขึ้นมาโดยก๋านตี้พระอุปคุตนั้น มันเหมือนเดือนเป็งตี้มันตรงกับวันพุธจะขึ้นมาบิณฑบาต แล้วก็มีร่างก๋ายตี้ซูบผอม พระเจ้าอโศกยังมีความประมาทว่าจะฮับมือได้ก้า ก็เลยป่อยจ๊างตี้ตกมันเข้าไปผจญกับพระอุปคุต พระอุปคุตนั้นก็ได้ตั้งจิตอธิษฐานหื้อจ๊างนั้นเป๋นหินไป เมื่อพระเจ้าอโศกมหาราชหันประก๋านเช่นนั้นเนี่ย ก็เลยไปขอขมา ก็ได้หื้อจ๊างตี้เป๋นหินกลับก๋ายเหมือนดังเดิมเกิดขึ้น อันนี้เหตุตี้มาในก๋านตี้ว่า เวลาเฮามีก๋านมีงาน วัฒนธรรมและประเพณีจะหันได้อยู่ นึ่งล้านนา สองล้านช้าง ก็คือตางภาคอีสาน จะนิมนต์พระอุปคุตมาฮักษาก๋านฮักษางาน เมื่อฮักษาก๋านฮักษางานแล้ว เฮาก็ไปส่ง อันนี้จะเป๋นสิ่งตี้เฮาจะหันได้ว่าวัฒนธรรมของเฮา มันก็เป๋นสิ่งตี้น่าพิสดารได้เช่นเดียวกั๋นแล้ววะเนาะ ไหว้สาครับ มีความนับถือความศรัทธาอยู่ต้านเจ้า เจ้า เมื่อมีงานปอยหลวง กิ๋นใหญ่ตานหลวง ก็จะไปประกาศอาราธนายังพระมหาอุปคุต และก็จะแป๋งวิหารพระอุปคุตไว้ต่างหาก ตี้ตางหน้าวิหาร แล้วก็ในระยะตี้มีก๋านมีงาน คนก็จะมาใส่บาตรพระอุปคุต เมื่อเสร็จก๋านเสร็จงานแล้วก็จะอาราธนาไปสู่ตี้เดิม ก็ไปอาราธนาตี้เอาแม่น้ำเป๋นมิติครับต้านเจ้า เจ้า ไปอาราธนาแล้วก็ลงดำลงไปก๋างแม่น้ำ เอาก้อนหินอธิษฐานขึ้นมา ก็เหมือนกับว่าได้อาราธนาพระอุปคุตขึ้นมาแล้ว ไหว้สาเจ้า เพราะนั้นพอฮู้วัดประวัติของวัดอุปคุตก่อ ตี้มาตี้ไปเป๋นอย่างใด ทำไม อ๋อ นี่ จื้ออุปคุต ม่าน อุปคุตไทย มันอุปคุตม่านนี้เป๋นพุทธสถานบ่าเดี่ยวนี้ครับ ไหว้สาเจ้า เจ้า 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 คือวัดอุปคุตนี้มันมีป้อก๊า ป้อก๊ามาขายของใน ป้อก๊าแม่ก๊าเนาะ ป้อก๊าแม่ก๊ามาขายของในตั๋วเมือง ต้านพระคุณเจ้า แม่นละ หันพระ หันเณรน้อยมาบิณฑบาต เอ๊ะ เณรน้อยนี่ก็ขอสุมาเต๊อะ เปิ้นเป๋นรูปร่างน้อยดำต่ำ ก็มาบิณฑบาต ป้อก๊านะก็ใส่บาตร แล้วก็ได้อธิษฐานว่าขอหื้อก๊าแม่นขายหมานเนี่ย ต้านพระคุณเจ้า แล้วก็เปิ้นก็ได้อย่างอั้นจริงๆ นะ ต้านพระคุณเจ้า เปิ้นก็ได้สมฤทธีตามความตั้งปรารถนาไว้ ก็เจริญรุ่งเรืองมา แล้วเปิ้นก็เลยทำสร้าง จนเป๋นคหบดีเนาะ ครับ เป๋นคหบดี เป๋นป้อก๊าตี้เนาะ จะไหว้สาเจ้า เจ้า เจริญรุ่งเรือง ก็สร้างพระอุปคุตเนี่ยถวาย หรือว่าพระตี้บิณฑบาตองค์นั้น คือพระอุปคุตเนี่ย ต้านพระคุณเจ้า เปิ้นว่า โอ้ เป๋นเพราะเฮาได้ใส่บาตรเณรน้อยต๋นนั้นเนี่ย ทำหื้อเฮาฮิมาก๊าขายสะดวกสบาย เอ๊ะ ก็เกิดความเลื่อมใส ไปลอแล้วลอเล่าก็บ่หันขึ้นมาจาก บ่หันมาบิณฑบาต ก็เลยปรึกษายังพระเถระว่า เอ๊ะ เป๋นใผ ตั๋วดำๆ เปิ้นอยู่วัดใด จะไปทำบุญใส่บาตร พระสงฆ์องค์เจ้าพระเถระนั้นก็บอกว่า บ่ใจ้ก้า บ่หันมีเณรอยู่ต๋ามนี้นะ หื้อเป๋นพระอุปคุตก้า เปิ้นก็เลยสร้างวัดอุปคุตนั้นหื้อเป๋นตาน อันนี้ประวัติตี้เล่ากั๋นมาเน่อ ครับ จะเป๋นแต๊บ่แต๊บ่ฮู้นะ ตี้วัดก็เป๋นอย่างอั้นนะ ต้านพระคุณเจ้า เป๋น ครับ ประวัติก๋ารเล่าสืบต่อกั๋นมา ต้านพระคุณเจ้า อันนี้จะเป๋นต๋ำนานเนาะต้านเจ้า เจ้า เจ้า ตี้มันความเป๋นไปเป๋นมาของวัดเนี่ย ต้านพระคุณเจ้า เจ้า บางครั้ง ครับ บางครั้งก็ผูกจื้อไว้แล้วก็สร้างประวัติศาสตร์ขึ้นมาเนาะ ครับ ก็คือมันเกิดความศรัทธาเป๋นเบื้องต้นครับ เกิดความนับถือ มีบางทีก็ไปในแนวอภินิหารด้วย ไหว้สาต้านเจ้า เอ๊ะ ป้อหนาน ไหว้สาครับ เฮาผ่อศาสนาไหนก็ต๋ามเนี่ย องค์ศาสดาส่วนมากจะมีอิทธิฤทธิ์เนาะ มันเกิดความศรัทธา มันจะเป๋นอย่างอั้น แต่ตั๋วขององค์ศาสดานั้นบ่ได้เขียนขึ้นนะต้านเจ้า บ่ได้เขียนนะ บ่ได้เขียนขึ้น แค่จะเป๋นสาวกหรือเป๋นลูกศิษย์รุ่นหลังๆ เนี่ยเขียนขึ้น เพื่อหื้อเกิดความศรัทธา ความนับถือแก่บริษัท คือพุทธ อย่างของเฮาก็เป๋นพุทธบริษัทเนี่ย ต้านพระคุณเจ้า เจ้า แต่ว่ามันก็เป๋นอจินไตยนะ เป๋นอภิญญาภินิหารตี้ปัญญาเฮาก็บ่สามารถหยั่งฮู้ได้ ต้านพระคุณเจ้า แต่พุทธศาสนาเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าโคตมะของเฮาเนี่ย ไหว้สาเจ้า แต่เปิ้นบ่ได้แสดงในเรื่องอิทธิปาฏิหาริย์อะหยังนะ อ๋อ คืออันอย่างอี้ อภินิหารนี่มันมีจริง ต้านพระคุณเจ้า มันมีอิทธิปาฏิหาริย์ แล้วก็ธรรมปาฏิหาริย์ แต่เปิ้นบ่สรรเสริญ เปิ้นสรรเสริญ คืออนุสาสนีปาฏิหาริย์ เอาธรรมะคำสอนเนี่ยไปเทศน์หื้อคนฟัง แล้วคนฟังนำประพฤติปฏิบัติ แล้วได้ผล ก็เกิดปาฏิหาริย์ คือสัมฤทธิ์ผล ต้านพระคุณเจ้า ถ้าว่า อันนี้เก้าก็ผมคิดไปเองนะครับว่า ถ้าว่าไปนับถืออภินิหาร พระสงฆ์ตี้ได้อภิญญานั้นน่ะ มันก็จะได้เปรียบ จะมีคนเคารพนับถือ แล้วพระสงฆ์ตี้ยังเป๋นสมมุติสงฆ์อยู่ ยังบ่เข้าสู่อริยสงฆ์เตื้อ มันก็จะบ่มีคนเคารพนับถือ บ่มีคนศรัทธา ต้านพระคุณเจ้า พวกผมคิดอย่างนั้นนะครับ ถ้าหันว่าพระพุทธองค์ตรัสรู้วันวิสาขบูชาเนาะ ไหว้สาเจ้า แล้วจากวันวิสาขะ ซึ่งมันเป๋น ถ้าเป๋นภาคกลางก็เป๋นเพ็ญเดือน 6 เดือน 6 อาจารย์ บ้านเฮาเป๋นเพ็ญเดือน 8 เดือน 8 จากนี้ไปเข้าไปสู่วันอาสาฬหบูชาบุญมีเนี่ย 2 เดือนนะ แหม 2 เดือนนั่นก่อ ไหว้สาเจ้า ว่าหลังพุทธเจ้าตรัสรู้แล้วเนี่ย ยังประทับอยู่ตี้เดิม อยู่แหม 7 วัน หลังจากนั้นเนี่ย ได้ทรงพิจารณาจะไปแสดงธรรมโปรดปรานใผ เพื่อตี้จะหื้อได้รู้และเข้าสู่แห่งคำว่ามรรคผลนิพพาน คือเติงหาพระดาบสทั้งสองตี้เป๋นครูบาอาจ๋ารย์ ก็ได้ทราบข่าวว่าต้านเถิงแก่กรรมไปแล้ว ก็ได้นึกเถิงพระปัญจวัคคีย์ตังห้าตี้อยู่ป่าอิสิปตน ปัตนมคฤทายวัน ตี้เมืองพาราณสี ไหว้สาเจ้า เมืองพาราณสี จากตี้เดินไปไก๋ แปลว่าไก๋ขนาดเนาะ ไก๋ ท่านพระคุณเจ้า มันคนละเมืองกั๋นแล้วท่านเจ้า เออ แต่ว่าเปิ้นใจ๊ ไหว้สาเจ้า ถ้าว่าเปิ้นจะใจ๊อิทธิฤทธิ์ เปิ้นก็ใจ๊ได้ แต่เปิ้นก็บ่ได้ย่อแผ่นดินหยังสักอย่างเนาะ ไหว้สาเจ้า เปิ้นก็ไปต๋ามธรรมชาตินะท่านพระคุณเจ้า ได้อาศัยดำเนินหรือว่าเดินไปเนาะท่านเจ้า เจ้า เจ้า ตี้ไปปะพราหมณ์อุปาจีวกะน่ะ ตี้เลี้ยงแปะอยู่ก่อนเนาะท่านเจ้า เจ้า จากนั้นก็ค่อยจะไปเถิงตี้ปัญจวัคคีย์ดาบสทั้งห้าอยู่ แต่ในสิ่งตี้เขาว่า ต๋อนตี้พุทธองค์ประสูติขึ้นมาดอกบัว เดินดอก ท่ามกลางดอกบัว อันนี้เฮาก็บ่สามารถตี้จะอู้จ๋าหื้อเต๋มร้อยได้เหมือนกั๋น ไหว้สาเจ้า บางทีมันนึ่งเฮาบ่ได้เกิดฮ่วมสมัย แต่ว่ามันเป๋นได้ทั้งนั้นครับท่านพระคุณเจ้า เพราะว่าโดยบุญญาบารมีเหมือนกับคนเฮาตี้เกิดมานะท่านพระคุณเจ้า ว่าทำไมเถิงละอ่อน บางคนเกิดมาเถิงเฉลียวฉลาด บางคนเกิดมาก็เป๋นอย่างอั้นเหมือนกั๋นนะท่านเจ้า คือเอาตี๋นออกก่อนท่านพระคุณเจ้า แล้วก็ผิดแผกจากคนทั่วไป คือบางละอ่อนบางคนน่ะ อันนี้ได้หันกับหูกับต๋านะท่านพระคุณเจ้า เปิ้นได้ 3 เดือนเนี่ย มันอู้ออกแอะออกแอะออกแอะ เหมือนจะฟังกำได้ว่า เออ มันก็แปลกเนาะ ถ้าคนเฮานี่มันแตกต่างกั๋น มันอาจจะเป๋นบุญวาสนาบารมีตี้เปิ้นสร้าง บางคนได้เป๋นขวบก็ยังบ่เคยอู้เตื้อท่านเจ้า บางคนเฉลียวฉลาดตั้งแต่น้อยๆ อะไรอย่าง ว่าผ่อมีแววในก๋านจ้วยตั๋วเก่า หรือว่าเวลาเปิ้นนุ่งเสื้อนุ่งผ้าอย่างหื้อ ก็จะเอามือขัดเอาแขนอย่างออก แต่ละอ่อนบางคนนี่บ่ฮู้เรื่องหยังสักอย่าง เหมือนจึ๊งลึ่งเนี่ย มันก็เป๋นของใผของมันเนาะท่านพระคุณเจ้า แหมประก๋านนึ่งอย่างเขาว่า เทวดามาบีบพิณเนี่ย ครับ เออ หั้นมันใก้แม่น้ำ มันก็เป๋นได้ทั้งสองอย่าง อาจจะเป๋นเทวดา หรือว่าอาจจะเป๋นคนทั่วไปตี้ไปมันอยู่ใก้แม่น้ำ อาจจะมาคลายเครียดร้องพิณอย่างเงี้ยท่านพระคุณเจ้า อันนี้ก็คือเป๋นสิ่งตี้เฮาผ่อในสิ่งตี้บางครั้งบางคราวเฮาบ่ 100% นี่เฮาบ่มั่นใจ๋เนาะ เพราะว่าเฮาบ่ได้เกิด 50 50 เฮาบ่ได้เกิด แต่ต๋อนตี้แรกนาขวัญนี่ อันนี้เจื้อก่า อ๋อ อันนี้เปิ้นบัญญัติไว้ เพราะว่าพระเจ้าสุโธทนะ เปิ้นได้ปรารภอย่าง เปิ้นได้ตรัสออกมาอย่างอั้นท่านพระคุณเจ้า เจ้า แล้วก็มีคนรับรองโตย แต่ว่าอันนี้ตี้ว่าเดินอย่างนี้ แต่เรื่องพราหมณ์ 108 ตี้มาทำนายนั้นมีจริงเนาะท่านเจ้า มีจริง มีจริง นี่ครับ ไหว้สาเจ้า เจ้า มีจริง แต่ว่าอันนั้นเถิงบอกว่าเรื่องของศาสตร์น่ะ มันอาจจะเป๋นโหราศาสตร์ก็ดี เป๋นวิทยาศาสตร์ บางอย่างมันก็มีความจริง แต่ว่ามันบ่ใจ้หนทางแห่งทางป๊นทุกข์เนาะท่านเจ้า เจ้า พุทธเจ้าเลยบ่สรรเสริญ พุทธเจ้าเลยสรรเสริญหนทาง อะหยังครับ โอ้ เวลาบ่ค่อยมีละ อะหยังครับ จักรวาล วันพูกมาอู้เรื่องจักรวาลเนี่ย ไหว้สาเจ้า มีพราหมณ์อยู่คนนึ่งไปถามว่า จักรวาลนี้พระพุทธองค์ว่ามีความเป๋นจั่งใด แล้วแหมคำว่าโลกนี้มันแบน หรือมันมีลักษณะอย่างใดเกิดขึ้น พระพุทธองค์ก็บอกว่า ถ้าพุทธองค์ก็บ่ได้ว่าจะไปสนใจ๋ในเรื่องเหล่านั้น ถ้ามีคนยิงธนูอาบยาพิษ ถ้าเฮาสนใจ๋ว่าใผยิงธนูอาบยาพิษ เฮาจะถอดธนูก่อน หรือว่าเฮาจะไปสืบหาคนตี้ยิงนั้นก่อน ไหว้สาเจ้า คนตังหลายก็บอกว่าเฮาก็จะต้องถอดธนูก่อนก่าเนาะ ก็เอาสิ่งตี้ใก้ต๋าไว้ก่อน สิ่งตี้มัน สามารถฮับฮู้และก็ได้ผลก่อนนะต้านเจ้า แล้วพุทธองค์บอกว่า โลกนี้เหมือนกับบ่าขามป้อมเนาะ ผลบ่าขามป้อม เจ้า ครับ เป๋นเช่นนั้นต้านเจ้า เจ้า เจ้า เอาละ เพราะนั้น เดี๋ยว ครับ หื้อ ครับ ตางศรัทธาญาติโยม ตางบ้านตางจอง ป้ออุ๊ยแม่อุ๊ยเนาะ ไหว้สาเจ้า ถ้าอุปคุตนี่ก็ ถ้าเรื่องอุปคุตยังบ่แจ่มแจ้งก็ยังนักอยู่นะต้านเจ้า เจ้า ก็เอา แม่นละ แบบพอประมาณเนาะต้านเจ้า ว่าใก้เถิงฤดูตี้ใส่บาตรอุปคุตครับ แม่น ขอกราบแทบไต้ไหว้สาในเมตตาธรรมต้านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ ตี้ได้หื้อน้ำธรรมคำสอนในยามค่ำยามดึกวันนี้ เพื่อหื้อเกิดทัศนา เพื่อหื้อเกิดปีติ ความยินดีเบิกบานผ่อนคลายนะครับ ขอ เปิ้นนะ ไหว้สาเจ้า ฉะนั้นเนี่ย เมื่อเถิงวันเป็งปุ๊ดเนี่ย เปิ้นว่าทำบุญใส่บาตรเป็งปุ๊ด หื้อตั้งจิตอธิษฐานตวยว่าจะสำเร็จเนาะ คืออันพระอุปคุตนี่ต้านเจ้า นึ่ง มีทั้งอิทธิฤทธิ์ปาฏิหาริย์ แล้วก็เป๋นผู้ตี้มีเมตต๋า ก๊าขาย อภินิหาร ก๊าขาย ก็สามารถตี้อธิษฐานได้ แม้แต่ความฮู้ ไปขออุปคุต แล้วก็เป๋นผู้ตี้เด่นทางลาภ โดยอุปคุตนี่เลิศหลายอย่างนะต้านพระคุณเจ้า ถึงแม้จะเกิดหลังองค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ว่าทั้งคุณธรรมของพระมหาอุปคุตมีหลายประก๋าน ไหว้สาต้านเจ้า เจ้า เจ้า เอาวันพูกต่อเนาะ ครับ ไหว้สาต้านพระคุณเจ้าครับ อันต้านญาติธรรมผู้มีจิตใจ๋ใฝ่ในศีลในธรรมทุกท่านนะครับ วันนี้เฮาได้ศึกษาได้เฮียนฮู้ไปตวยกั๋น ขอน้ำธรรมกำสอนตี้ต้านตังหลายได้ประพฤติปฏิบัติต๋ามก๋ำลังต๋ามสติปัญญา เพื่อหื้อเกิดความสุขความปีติยินดี ก็ขอธรรมนั้นจงรักษาทุกท่านทุกคนครับ สวัสดีครับ ขอบพระคุณครับ เจ้า อนุโมทนาเด้อ โอ้ อนุโมทนากับแม่จุนศรีภาษาเนาะ ได้เข้ามาฟัง คุณโยมจันจรัตน์เนาะ ใส่บาตรก๋างคืนผิดวินัยก่อเจ้า มันก็บ่ผิดนะเนาะ มันก็เป๋นเจ๊าวันใหม่ ก็ใผจะโทรมาก็โทรมาได้เด้อ 063-163-9950 มันเป๋นประเพณีของล้านนา จาวล้านนาของเฮา ตลอดจ๋นเถิงปี้น้องตางภาคอีสาน ใส่บาตรเป็งปุ๊ดเนาะ เจริญพรแม่วลี วันนี้ไม่ต้องประกาศหาตามเปิ้นพระครูเนาะ จ้า จ้า ได้ยินเสียงก็นอนหลับแล้ว จ้า บุญรักษาโยมแม่ จ้า สวัสดีจ้ะ จ้า 063-163-9950 คุณโยมจันจรัตน์เด้อ เดี๋ยววันพูกตุ๊เจ้าจะหื้อคำตอบแหมกำนึ่งเนาะ เปิ้นว่าใส่บาตรเมื่อคืนผิดวินัยก่อ แต่อนุโลม ใส่บาตรเป็งปุ๊ดนี่คงจะเป๋นอนุโลม ต๋ามหลักแท้จริงเนี่ย เปิ้นก็จะใส่ใก้สางใก้แจ้งเนาะ แต่มาเปลี่ยนแปลงกั๋นมาสัก 20 ปี๋ 30 ปี๋ ตี้ใส่บาตรเตี้ยงคืนนี่นะ กำว่าใส่บาตรเตี้ยงคืนเพราะเหตุอะหยัง ก็เพราะว่าคนเฮา รอแม่เจ๊ามันบ่ตื่น เจริญพร กราบนมัสการค่ะ จ้าแม่ จุนศรีภาษา พอดี ค่ะ จ้า พอดีวิทยุมันหาไม่เจอเลยมาเปิดโทรศัพท์ดูอะค่ะ จ้า ไม่เป็นไรโยมแม่ ค่ะ บุญรักษานะ ค่ะ สาธุ สาธุ จ้า แม่ล่า หนองอุโบสถเนาะ รับฟัง 063-163-9950 อุ๊ยบูลมีไหน อุ๊ยบูลน่ะ 063-163-9950 แม่แดงดอกตะร่อมก็บ่ได้ยินเมินแล้วเด้อ แม่ล่า เจริญพร เจ้า แม่ล่าฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า คติสอนใจ๋ดีเจ้า เจ้า แม่ล่าลูกเก๊ามั้งก่อแม่ อ๋อ ลูกป๋ายเจ้า อ๋อ เจ้า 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 บุญรักษาเด้อ เจ้า สาธุเจ้า แม่ยังบ่หลับเด้อนะ ฟังอยู่เจ้า เจ้า อนุโมทนาบุญเจ้า 063163 9950 063163 9950 063163 9950 เจริญพร อาจ๋ารย์เจ้า ท่านพระครู เจ้าแม่ แม่ชูเจ้า อยู่อันบ้านวังคัน อันตำบลละวันแดง สันก๋ำแปงเจ้า อ๋อ เจ้า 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 ฟัง แต่เจ๊าฝนตกก่อตางสันก๋ำแปงแม่ บ้านนี่บ่ตกเจ้า วันนี้บ่ตกเจ้า อ๋อ แม่ แต่เจ๊าก็บ่ตกเนาะ เจ้า เจ้า บ่เถิงคิวเตื้อนะแม่เนาะ เจ้า ก๋ำลังใจ๋นะเจ้า เจ้า บุญรักษาแม่ 0631639950 สายสุดท้ายเด้อ วันพูกก็มาฟังกั๋นช่วงบ่ายแลง 5 โมงเถิง 6 โมงเนาะ ก็ฟังธรรมกั๋น โยมป้อโยมแม่ ประเพณีสรงน้ำองค์พระธาตุเจดีย์ของวัดทุ่งปะเก็ด ปี๋นี้ตรงกับวันตี้ 5 กรกฎาคม ได้นิมนต์พระสงฆ์องค์ข้าเจ้ามหาเถระ ภายในเขตอำเภอ และภายในเขตใก้เคียง จ๋ำนวน 51 รูป ศรัทธาญาติโยมตังหลาย ใผจะจ้วยตุ๊เจ้าบ้านนอกบ้านนาพ่อง ฮับเป๋นสังฆทาน จตุปัจจัย ฮับเต๋มก็ 2,500 หรือต๋ามก๋ำลังของเฮาเด้อ ขอบอกต่อๆ กั๋นไปตวย ต๋อนนี้ยังบ่มีสักกั๋นเนาะ เพื่อสืบอายุศาสนาของพระพุทธศาสนา เพิ่มมีความเจริญและรุ่งเรือง ถ้าโยมป้อโยมแม่ว่างก็มาเด้อ ในงานประเพณีสรงน้ำองค์พระธาตุเจดีย์ มีทั้งโรงทาน มีและมีเจื้องซอ โยมป้อโยมแม่ใผจะสร้างโรงทานก็ต๋าม ก็สามารถติดต่อเบอร์ตุ๊เจ้าได้เนาะ ได้เด้อ คุณโยมปี้จันจรัสเนาะ แปลคำสอนอภิธรรมออกอากาศตวยเด้อ อ๋อ กุศลาธรรมาเนี่ยกะเนาะ งานขาวดำ กำว่าสวดงานศพเนี่ย แท้ตี้จริงเนี่ย เปิ้นสวดนี่หื้อคนเป๋นได้ฟังว่า กุศลก็ต๋าม อกุศลก็ต๋าม กุศลาธัมมา อกุศลาธัมมา อัพยากตาธัมมา กตเมธัมมา กตเมธัมมา อันนี้เป๋นสิ่งตี้ เดี๋ยววันพูกจะอู้เนาะ เวลามันหมดละ โยมปี้วันพูกก่อนเด้อ จะได้อธิบายหื้อเข้าใจ๋ตวย และก็จะได้แปลกำตวยเนาะ บุญกิ๋นบุญตานรักษา นอนหลับฝันดีเด้อ อายุ วัณโณ สุขัง พลัง